สุดยอดวงหมอลำเสียงวิหค ภายใต้การนำพาและควบคุมบริหารงานโดยบอสนก พงศกร มันเฮ็ดอีหยังมากมาย ที่จะเฮ็ดให้พวกเฮาตื่นเต้นอยู่ตลอดเวลา ปัจจุบันนี้เปิดตัวแบรนด์ใหม่ คือแบรนด์ลูกชาวนานั่นเอง ที่จะเอาไว้รับงานในช่วงปิดฤดูกาลนี้ กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่าน มาพบมาพ้อกับข้อยเจ เบาลาว คลิปนี้ ท่านผู้ชมมีเรื่องราวข้อมูลข่าวสารเกี่ยวกับแวดวงการหมอลำ ท่านผู้ชมเนาะ เกี่ยวกับน้องอาอาย บอสนุ บอสนก พงศกร เกี่ยวกับวงเสียงวิหคเนาะ ทักทายสบายดีกันช่วงแลงๆแบบนี้ ท่านผู้ชมฮู้บ่ หว่างกี้นี้เจ เบาลาวหนีเข้าเฮือนจนเกือบบ่ทัน พายุเข้าประเทศลาว ซัดใส่นครหลวงเวียงจันทน์กับหลวงพระบาง และอีกภาคเหนือ หลายแขวงหลายจังหวัด หนีกันระเนระนาด อีกจักหน่อยหนึ่ง เห็นเต็มเฟซบุ๊ก ท่านผู้ชม ต้นไม้หักทับเฮือน เฮือนซานบ้านซองหลังคา ปืดเปเพระเนระนาด แน่นอน ท่านผู้ชมเอ้ย บ่ฮู้ว่ามันจะเกิดหยังขึ้น แต่ว่าบ้านของเจ เบาลาวซัดไปมุ่นอุ้ยปุ้ยแล้ว ยังไคแน่หน่อยหนึ่ง บ้านเจ เบาลาวเป็นบ้านที่บ่สูง และค่อนข้างได้มาตรฐานเนาะ และก่อนหน้าที่พายุจะเข้า ก็มีงูเห่า โอ้ย หมาสี่ห้าโตที่เลี้ยงไว้ เห่าเอาแท้ว่าตอนประมาณช่วง 11 โมง 12 โมงนี่นะ เจ เบาลาวก็บ่ฮู้ ไขประตูออกไปเบิ่งสองครั้ง ว่าหมามันเห่าอีหยัง เห่าอีหยัง เห่าอยู่หม่องที่ถังแก๊สนะ แล้วก็ติดกับหม่องที่อุปกรณ์ถูพื้นของเฮาหั้นนะเนาะ อุปกรณ์ถูพื้นเฮาก็มีแนวจุ่ม แล้วเฮาเอารองเท้าไปกด มันก็ปั่นๆ ก่อนเฮาจะถูพื้นเนาะ มันละเข้าไปอยู่ทางในหั้น บนคุน้ำหั้น เจ เบาลาวไปกวนมันตีงนวลๆ ได้ยินเสียงฟอฟอ คิดว่าตัวใหญ่ส่ำแขนซั้นดอก โอ้ย บัดจับขึ้นมาแล้วโตส่ำโป้ตีน ขออภัยที่เว้าบ่ม่วนท่านผู้ชม จัดการให้ เอาไปถิ่มใส่ป่า ผ่านมา 10 นาที พายุเข้า โอ้ย ปีนี้สองโตแล้วเด้อ งูเห่าโตหนึ่ง แล้วก็งูกับปะอีกโตหนึ่ง ท่านผู้ชม โชคดีที่ว่ามันบ่ลี้อยู่หั้น แล้วมันตื่นเช้ามาแล้วก็แฟนเจ เบาลาวสิถูพื้น เอาตีนไปกดไปกดไปเหยียบเหยียบมันตอดซะ โอ้ย อันตรายท่านผู้ชม ยังไคว่าน้องหมา มันมาแล้วน้องหมาเห่า มันแล่นหนี มันเข้าไปอยู่ในหั้น หมาก็บอกอยู่ใน เอาตีนไปขวดๆ ท่านผู้ชมเอ้ย รอดตุยไปท่านผู้ชม กลับคืนมาสู่หัวข้อหลักของพวกเฮาเนาะ มีการเคลื่อนไหวเน่งตีง บ่ฮู้ว่าปีนี้เป็นปีแรกหรือบ่ ทั้งนก พงศกร เพิ่นจัดลูกชาวนาแบรนด์นี้ขึ้นมา ที่ผ่านมาเจ เบาลาวบ่ได้ยินเนาะ แต่ว่ามีวงหนึ่ง สองวงนี่แหละ ที่เฮ็ดเกี่ยวกับเรื่องนี้แล้ว วงใหญ่ปิดฤดูกาลไป เขาก็เอาหมอลำไปเข้าผับเข้าบาร์ซะนะ ทั้งบอสโจลาวเคยเฮ็ด ทั้งสาวน้อยเพชรบ้านแพงเคยเฮ็ด โดยเอาศิลปินโตชูวงเนาะ โตดังๆ อยู่ในวงสามสี่คน ร่วมกับบอสโจ ไปเข้าเทคเข้าบาร์เข้าตามร้านอาหาร ในเมื่อก่อนก็เป็นทีมงานตลกที่เขาไปหากินนำร้านอาหาร ต่อมาเนาะ สมัยก่อนนี่ ปิดฤดูกาลหมอลำแล้วก็ลงท่งลงท่า ได้ปลูกข้าวปลูกน้ำ เฮ็ดไร่เฮ็ดสวน 2 เดือนกว่า 3 เดือน สั่วจะฮอดฤดูหาอยู่หากินของวงการหมอลำ แต่ว่าทุกมื้อนี้ปิดฤดูกาลไป ก็เฮ็ดคอนเสิร์ต มินิคอนเสิร์ต ทั้งไลฟ์สดไลฟ์สด ช่วงโควิดก็พอได้เงินได้คำเข้ามา วงจุนเจือ วงอยู่จุนเจือ สมาชิกภายในวงอยู่ผลัดเปลี่ยนกันไปผลัดเปลี่ยนกันมา แล้วต่อมารูปแบบก็มีการเปลี่ยนแปลงไปเนาะ ปีที่ผ่านมานี่ ทั้งบอสโจลาวเป็นวงที่ริเริ่ม หลังจากที่จบฤดูกาล ไลฟ์สดก็มี แล้วก็รับงานนอกเป็นวงก็มี ไปครบชุด มีทั้งนักดนตรี มีทั้งนักฮ้องนักลำ เอาหมอลำไปเข้าผับเข้าบาร์เนาะ ก็ประสบผลสำเร็จไปในฤดูกาลที่ผ่านมาปีกายนี้ หลังจากนั้นวงการหมอลำจึงมีหลายวงเฮ็ดคือกัน แล้วตกมาปีนี้ ก็น่าจะเป็นปีแรกหรือว่าเป็นปีสองแล้ว อันนี้เจ เบาลาวก็บ่แน่ใจเด้อ เพราะว่าเจ เบาลาวหาก็มาเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับวงเสียงวิหค เกี่ยวกับน้องอาอาย หาก็เฮ็ดช่วงประมาณ 4-5 เดือนมานี้ ก็บ่ฮู้เบื้องหลังเพิ่นมีบ่ ก็น่าจะเป็นครั้งแรกตามที่เบิ่งเนาะ ลูกชาวนาแบรนด์นี่ คล้ายๆคืออันนั้นแหละ คล้ายๆคือสาวน้อยเพชรบ้านแพงแบรนด์แหละท่านผู้ชมเนาะ แล้วศิลปินหลักคือไผ ก็คือบอสนุ บอสนก แล้วก็น้องอาอาย แล้วก็บวกใส่ก็มีแดนเซอร์ชาย สามสี่คน ตั้งชื่อว่าลูกชาวนาแบรนด์ คือจะแม่นเอามารับงานในช่วงที่ปิดฤดูกาลเป็นแท้แน่นอน และคือว่างานแรกแม่นมื้อนี้บ่ จัดหนักจัดเต็มแล้วท่านผู้ชม เวทีก็ระดับเกือบพอๆ กับเวทีหมอลำซิ่ง แต่อาจจะบ่ใหญ่บ่ยาวกว่า น้อยกว่าหน่อยหนึ่ง เป็นลักษณะคือเป็นวงนะท่านผู้ชม เป็นวงเนาะ เป็นวง เป็นวง ก็คือว่างานแรกแหกหมายมันมื้อนี้ละบ่ เซฟกันมื้อนี้นี่บ่ เห็นทั้งเพจหลักของเสียงวิหกเนาะ มีทั้งบอสนก บอสนุ น้องอาอาย แล้วก็ศิลปินหมอลำอีกสี่ห้าคนท่านผู้ชมไปรับงานมื้อนี้ โอ้ย พอแต่เปิด ก็ถือว่าได้แล้วท่านผู้ชม ได้งอกได้งานแล้ว ข้อยก็เชื่อว่าช่วงปิดฤดูกาลนี่ ลูกชาวนาแบรนด์นี่ คงจะดัง คงจะปังเป็นแท้แน่นอน เพราะว่าอีหยังติ เพราะว่ามี FC แฟนคลับที่ติดตามน้องอาอาย ติดตามนกพงศกร ติดตามพ่อลูกคู่บุญ อยากให้เขาออกงานร่วมกัน อยากเห็นเขาฮ้องเพลงคู่นำกัน มีคนต้องการแบบนี้ตลอดเวลา แล้วบัดนี้ช่วงฤดูฝนวงใหญ่เขาปิดฤดูกาล แต่ก็บ่หมายความว่าคนจะบ่จัดงาน คนมันจัดงานตลอด บ่ว่าจะฤดูฝนฤดูหนาว แห้งแล้งส่ำใด ฤดูร้อน จัดตลอด บ่เคยว่าสิบ่จัดงาน เพราะฉะนั้นโอกาสลูกชาวนาแบรนด์นี่ ชื่อก็ตั้งคักตั้งแน่ รับใช้คนรากหญ้า รับใช้พ่อแม่ประชาชน อยู่ใกล้อยู่ไกล พอแต่ราคาถูกใจ นกพงศกรกับบอสนุ ลาวไปแน่นอนท่านผู้ชมเอ้ย อันนี้คือความก้าวหน้าของวง ธรรมดาแหละ คนเฮาเฮ็ดวงนี่ เริ่มจากศูนย์ ขึ้นไปหาหนึ่ง สอง สาม นกพงศกรก็เฮ็ดเช่นเดียวกัน เริ่มจากน้อยไปหาใหญ่ ก้อนกำลังของบรรดา FC แฟนคลับก็มีหลาย ศิลปินก็มากหน้าหลายตา มีคุณภาพเพิ่มขึ้น เพิ่มขึ้น เวทีก็จากหนึ่งเวทีกลายเป็นสองเวที กลายเป็นสามเวที เอาไปเอามามีวงหนึ่งแล้วก็มีวงสอง และยังมามีวงของอันน่ะลูกชาวนาแบรนด์นี่ตื่ม มันเฮ็ดให้พวกเขา โอ้ย ในวัย 30 ปี จะก้าวเข้า 31 ปี ผู้บริหาร เฮ็ดจั่งใดสามารถว่าเฮ็ดแนวนี้ได้ หนึ่ง มีวงใหญ่สองวง มีรถแห่อีกคันหนึ่งแม่นบ่ มีค่ายเพลงอีกอันหนึ่งแม่นบ่ แล้วซ้ำบ่หนำมีแบรนด์สดๆ ใหม่ๆ มาเป็นลูกชาวนาแบรนด์ ไว้รับช่วงฤดูฝน ซ้ำบ่หนำมีธุรกิจส่วนตัวคือแจ่วบองต่ออีกตื่ม โอ้โห เงินคำกำแก้วจะเอาไปไว้ไสน้อ พ่อน้องอาอาย หวังว่าน้องอาอายลงมือสร้างบ้าน พ่อนกพงศกร และย่านุกับลุงใหญ่คงจะจัดหนักให้ช่วยหลานสาวแน่นอน คลิปนี้ฝากฝังไว้ส่ำนี้ ใผอยากได้วงของฮัก แล้วก็วงของลูกชาวนาแบรนด์ ก็สามารถติดต่อได้ในช่วงฤดูฝนนี้ อยากได้น้องอาอาย อยากได้ศิลปินคนใดก็สั่งมา แต่ข้อยคิดว่าอาอายกับพ่อนกพงศกร คงได้ออกงานร่วมกันเกือบทุกงานแน่นอน เพราะ FC แฟนคลับอยากเห็นแบบนี้ คลิปนี้ขอฝากฝังไว้ส่ำนี้ ใผมีคำตำหนิติชมส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี